ఎవరైతే కొత్తగా కాంటెంట్ క్రియేషన్ స్టార్ట్ చేస్తారో వాళ్ళకి మనం వీడియో షూట్ చేసేటప్పుడు ఒక ప్రాబ్లమ్ ని ఫేస్ చేయాల్సి ఉంటుంది. అదే సౌండ్ పొల్యూషన్. ఈ సౌండ్ పొల్యూషన్ తగ్గిద్దామని చెప్పేసి ఒక మైక్ కొందాం అనుకుంటాం. ఆన్లైన్ లో సెర్చ్ చేస్తే చాలా మైక్స్ వస్తాయి. సో ఏ మైక్ కొనాలని చెప్పేసి కన్ఫ్యూజన్ లో పడిపోతాం. సో నేను మీకోసము ఒక మంచి మైక్ ని సజెస్ట్ చేస్తున్నా ఈ రోజు. అదేంటో కాదు, గ్రెనోరో S12 మైక్. ఇది నేను ప్రెసెంట్ యూజ్ చేస్తున్నా, చాలా బాగుంది, బడ్జెట్ ఫ్రెండ్లీ కూడా కొత్త వాళ్ళ కోసము. మనకి ఇది సింగిల్ మైక్ అయితేనేమో 700 రూపీస్ ప్లస్ పడుతుంది. మనకి డబుల్ మైక్స్, ఈ 2 మైక్స్ కావాలంటేనేమో మనకి 1000 రూపీస్ పడుతుంది అనమాట. సో మీకు అమెజాన్ అండ్ ఫ్లిప్కార్ట్ 2 చోట్ల మనకి అవైలబుల్ ఉంది. సో అయితే ఇక్కడ ఈ మైక్స్ వచ్చేసి మనకి 3 మోడ్స్ నాయిస్ క్యాన్సిలేషన్ అయితే ఇవ్వడం జరిగింది. సో మీరు బయట ఎక్కడైనా ఈ వీడియో షూట్ చేసుకోవచ్చు, చాలా బాగుంటుంది, బడ్జెట్ ఫ్రెండ్లీ కూడా. ఈ మైక్ లింక్ మీకు కావాలనుకుంటే జస్ట్ నాకు DM చేసేయండి, నేను మీకు లింక్ ని డైరెక్ట్ గా షేర్ చేసేస్తాను.